তাইলে তো আমি বাঁচতাম নায়, পরে আমি হুকাই যিমু। দূর বেটি হেটি, তোর যে শরীর, হাত গাঁওর মানষে খাইয়া ফুরাইতো পারতো না, তুই কইরে হুকাই যিবি। খাইবে নে, লুকাইয়া খাবাইমু নে এমনে, বুঝছস নি? অখন আমি তোরে কই। অউ দেখরে নি, অউ দেখরে নি। অউ গিয়া বুড়া মারিয়াও কটাই মিয়ার বাড়ি, বুঝছস নি? আর হুন, দিনে গিয়া চেনাইস না, কইস না, এর আগে বুঝি হইছে তো। কইস তুই এখনো অবিবাহিত, বুঝছস নি? সকাল যাবি বাদে আইলাম, ব্যানার এখান করিয়া নিবি। আচ্ছা, ঠিক আছে, তাড়াতাড়ি আইও। হালাই তুমি হেড়ে খেলাও খেনে, রঙে রঙ্গিলা হালাই, হালাই তুমি হেড়ে খেলাও খেনে। কটাই তুমি হেড়ে খেলাও খেনে, রঙে রঙ্গিলা কটাই, অখন তুমি হেড়ে খেলাইবায়। পাইছি বহুত দিনে, সাতটাও বাজাই। আমার হালা, অউ রাস্তায় যাইবা, তার অনো বেরবো। আইয়া লেখই বুলে আমার ওগু বলকো মারিয়া দে। বলকো না মারলে যেগু না ওগু হামাই যায়, যাও ভাই, বুঝছো নি? মেসেঞ্জারও। এক মেসেঞ্জার লইয়া যে মরা মরছি, হে কয় আমার ওয়ার্কশপ খুলিয়া দিত। ও না, না। হ্যাঁ? ন, কিতা করো বইয়া? কিতা করতাম? তুমি হালার মার চাইরাম। আমারে ই কোন বিপদো ফালাইছো তুই? আমারে ফেসবুক খুলিয়া দিয়া। ও কিতা কইলা? আমি তুমারে আবার কিতা বিপদো ফালাইলাম? তে নাই নিচে। তুমার মাউকে যে কর লাগলো, এগুলো কিতা করতা? বিয়া করিলাও, চাইর বিয়া তো জায়েজ আছে, তুমি না দুই বিয়া করবায়? মনে ওলা কর, ওমে হালা। অখন কিতা আমার বিয়া করার সময় রইছে নি? অখন আমি আমার ফুয়া বিয়া করাই। ইতা কুনু ব্যাপার নি, বাপ ফুয়া একলগে বিয়া করিলাও। এরে হুন, তোর টেঙ্গো ধরিয়া কইরাম বুঝছত নি? ও আমার ফেসবুকটা বলকো মার। আচ্ছা, দেখি, দেখি, বল। বলকো মার, বলকো মার। আমারে আরো কইলায় তুমি, ই? তুমি আমারে কিতা কইছি? ওয়ার্কশপ খুলিয়া দিতে। ওয়ার্কশপ খুললে বুঝে ও নো, ও নো, আর কিচ্ছু হইতো না, একবারে বন্ধ। বন্ধ নি? একবারে বন্ধ, শেষ, আর কিচ্ছু হইতো না। ওই যে, অখন যাবা আল্লাহ, তুমার আর টাইম নেই। দেখছো নি, দেখছো নি, গাঁট ফাড়াইয়া আনলে খেওয়ানি কারালা। আবার হালা রে, তুমি অখন হরমে নাইলে লাত্তি বুঝি যা। ওই, ওই, যাইরাম গে। এই যে, দেখতে যাই। কত বড় বিপদ আমার এখানে। ইতা তো খবর রাখো না, খালি তো সাংবাদিকতাও কররায়, বুঝছো নি? জিন্দেগানিও কাটাইলিলা, কিন্তু বালা কুনু খবর দিলা না। কটাই মিয়ার বাড়িত তো ফুড়ি এগু গিয়া উঠি গেছে। কেনে ফুড়ি উঠতো? কটাই মিয়ায় নু ফুড়ি এগু লগে 6 বছর সম্পর্ক করছে, মানে প্রেম করছে। করিয়া ফুড়িয়ে যখন বিয়ার কথা কইছে, হে অস্বীকার করে। অউ নু বিয়ার দাবি লইয়া ফুড়ি এগু তার বাড়ি গিয়া উঠি গেছে। ইটা তো বউত বড় ঘটনা বা। আমার পেজর মনিটাইজেশন কে আটকাইতো? ই ঘটনা তো ভাইরাল। সকাল কটাই মিয়ার বাড়ি যাও, আমিও আইরাম, বুঝছো নি? গিয়া direct line. যাইতাম মানে, ও, অখন যাইয়া। যাও, যাও, সকাল যাও।